자, 얼음꽃이 대단하네. 한국의 바나나, 얼음이 달리면 올여름에 아주 실컷 먹겄다, 얼음. 아주 좋았어. 자, 얼음 동굴 봐, 이게 다 얼음 동굴이야, 얼음 동굴. 얼음나물, 한국의 바나나, 얼음 동굴. 올여름에 아주 실컷 먹겄다. 아주 양굴아. 올여름에 아주 그냥 얼음 열매 실컷 먹겄다. 꿀핀거 봐라 꿀핀거. 아주 양 얼음 열매 실컷 먹겄어. 사자 사자 장굴아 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 에이 그 물 먹으면 안되지 빨리와 빨리와 그 물 먹으면 안되지 이놈아 아이 이놈의 새끼야 그 물 먹으면 안되지 빨리와 안한다고 해도 그 물 먹으면 안되지 그 먹어가 아니고 되겄어 아휴 수릉을 들어가가지고 그냥 다 버렸잖아 아휴 에이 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 빨리와 이놈의 새끼야 아이 들어가면 어떻게 여기 들어가면 안되 으어댓 şur 아휴 으어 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 으어